여러분 안녕하세요. 식감 좋은 영어 학습 아삭 영어입니다. 요즘 이 아삭 영어 모의고사 손글씨를 활용하시는 분들이 많아서 기분이 좋습니다. 클릭수도 많고요. 그다음 유튜브 시청자들도 많이 늘고 있어서 아주 기분이 좋습니다. 여러분들 앞으로도 많은 사랑 부탁드리겠습니다. 32번을 오늘 한번 보도록 하겠습니다. 우리는 자주종종 직면하고 있습니다. 높은 수준의 결정에. 바로 그곳에서 우리는 be able to는 can하고 같고요. be unable to니까 cannot 하고 같죠. 우리는 예측할 수 없습니다. 결과들을, 그러한 결정의 결과들을. 다시 한번요. 우리는 자주 종종 직면하고 있대요. 높은 수준의 결정에. 그곳에서 우리는 예측을 할 수 없어요. 그러한 결정의 결과들을, 높은 수준의 결정의 결과들을 예측을 할 수가 없대요. 이러한 상황에서 대부분의 사람들은 end up ing, 결국 그만두게 됩니다. 선택권을 완전히. 왜냐하면 그 위험성이 높기 때문에. 그리고 결과는 어때요? 매우 예측 불가능하기 때문에. 다시 한번요. 이러한 상황에 직면하게 되면 대부분의 사람들은 결국 그만두게 됩니다. 그 선택권을 완전히. 왜냐하면 위험성은 높고 결과는 매우 예측 불가능하기 때문에. 그렇죠? 위험성이 높고 예측도 불가능하면 그거 위험하잖아요. 그렇죠? 그렇기 때문에 그 선택권 아예 포기하는 게 현명한 거죠. 그러나 해결책이 있대요. 이에 대한. 이것은 무엇이냐? 그렇죠. 그 선택권을 완전히 포기하는 것을 의미하는 겁니다. 그 선택권을 완전히 포기하는 것에 대한 해결책이 there is, 존재한대요. 즉 여러분은 사용해야만 합니다. 그 과정을. 어떤 과정이냐? 테스트해보는 그 과정이죠. 옵션, 선택권을 테스트해보는 거예요. 좀 더 작은 규모로 선택권을 테스트하는 그 과정을 사용하라는 것이죠. 이 문장은 이제 여기서 이제 선택권을 조금 더 작은 규모로 시험해 보는 것을 좀 더 멋있게 표현한 겁니다. 많은 경우에서 현명합니다. 가주어는 해석하지 않죠. 현명합니다. 딥, 담그는 것이 여러분의 발끝을 물속에다. 뭐뭐라기보다는 여기서는 to가 생략된 거예요. 그래서 it to 병렬 구조예요. 다이빙 하기보다는 머리부터. 됐나요? 다시 한번요. 현명합니다. 담그는 것이 여러분의 발끝을 물속에. 머리부터 다이빙 하기보다는. 그래서 이 지문은요. 서술형으로 나올 확률이 높으니까 아예 암기를 해버리세요. 최근에 be about to 동사 원형은 막 뭐뭐 하려고 하다니까 enroll in은요. 등록을 하다 이런 뜻이에요. 최근에 나는 막 등록하려고 했다. 막 등록하려고 했다. 비싼 코칭 프로그램에. 하지만 여기서 be convinced of를요. 한 큐에 확신하다라고 외우세요. be convinced of는 무엇을 확신하다. 나는 was not convinced of니까 확신하지 못했다. 이렇게 보겠죠. 그 다음에 fully는 완전히. 하지만 나는 완전히 확신하지 못했다. 그 다음에 의주동. 결과가 어떠할지 전체를 확신하지 못했다. 정리하셔야 됩니다. 그리하여 나는 사용했다. 이 과정을 어떻게 함으로써요? 등록함으로써 낮은 비용의 미니 코스를 똑같은 강사를 가진 낮은 비용의 저비용의 미니 코스를 등록함으로써 이 과정을 사용했다라는 거예요. 됐죠? 이것은 앞문장 전체를 가리키는 겁니다. 이것은 도움을 주었습니다. 내가 이해하도록. 여기서 이제 정리하셔야 될 거는 help는 준사역 동사이기 때문에 help 목적어 동사 원형도 되고요. to 부정사도 되니까 여기 혹시 to를 집어넣어도 to understand 이렇게 써도 맞는 겁니다. 이것은 앞문장 전체는 도움을 주었다. 내가 이해하도록. 그의 방법론을, 스타일을, 그리고
교육 내용, 컨텐츠를, 예죠? 교육 내용을. 그리고 나는 was able to test it, 그것을 테스트해 볼 수 있었다. 이 it은요, 요걸 가리켜요. 비싼 프로그램을 테스트할 수 있었다. 더 낮은 투자로. 그리고 더 적은 시간과 노력으로. 뭐뭐 하기 전에 commit to는 뭐뭐에 몰두하다거든요. 완전히 몰두하기 전에. 비싼 프로그램에 완전히 몰두하기 전에. 더 낮은 투자와 더 적은 시간과 노력으로 그 비싼 프로그램을 나는 테스트할 수 있었다. 다시 한번요. 앞문장 전체는 도움을 주었다. 이것은 도움을 주었다. 내가 이해하도록 그의 방법론, 스타일, 내용을, 교육 내용을. 그리고 나는 테스트해 볼 수 있었다. 그 비싼 프로그램을 더 낮은 투자와 더 적은 시간과 노력으로 뭐 하기 전에 완전히 그 비싼 프로그램에 전념하기 전에. 정리되죠? 그래서 이 내용의 큰 골자는요. 결과 예측이 어려운, 매우 어려운 높은 수준의 결정에 직면했을 때는요. 그렇죠. 더 작은 규모의 시험 과정을 통해서 시험을 해보라는 거예요. 됐나요? 네, 지금까지 공부한다고 고생 많으셨고요. 이 영상이 여러분들에게 정말 도움이 되길 바랍니다. 감사합니다.